ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރާއެކު ބައްދަލުކޮށްލީ އަޅުގަނޑު ޙައްވާ މުޙައްމަދު. މިގަޑީގެ ފާހަގަކޮށްލެވޭ ސުރުޚީތަކަށް ބަލާލާއިރުގަ، ކޮވިޝީލްޑް ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖަހަން މިއަދު ފަށާފައިވާއިރު، ވެކްސިން ޖަހަން އެޕޮއިންޓްމަންޓް ލިބުމުން އެޗްޕީއޭއިން ގުޅާނެ ކަމަށް ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވުން. ރާއްޖޭން ބޭރުން އަންނަ މީހުން ކަރަންޓީން ވާން ހޮޓެލް އަދި ގެސްޓް ހައުސް ހޯދަން ހެލްތް މިނިސްޓްރީން އިއުލާންކުރި ޚަބަރުގެ އިތުރުން، އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަޤާމަށް އަނެއްކާވެސް އަލުން ކުރިމަތިލުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހުޅުވާލި ޚަބަރުގެ ތަފްސީލަށްވެސް ބަލާލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން. ޚަބަރު ބަލަމުން ގެންދަވާ ފަރާތްތަކަށް މަރުޙަބާ ދަންނަވަން. ޚަބަރުތަކުގެ ތަފްސީލަށް ބަލާލާއިރުގަ، ޚަބަރުތަކުގެ ތަފްސީލާއެކު ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބެއެއްނޫ، ބަކުރުބެ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ޚަބަރު ބައްލަވަމުން ގެންދަވާ ފަރާތްތަކަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. މިހާ ހިސާބުން ޚަބަރުތަކުގެ ތަފްސީލް ގެނެސްދޭނަން. ކޮވިޝީލްޑް ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖަހަން މިއަދު ފަށާފައިވާއިރު، ވެކްސިން ޖަހަން އެޕޮއިންޓްމަންޓް ލިބުމުން އެޗްޕީއޭއިން ގުޅާނެ ކަމަށް ރައީސް އޮފީހުގެ ތަރުޖަމާން މަބްރޫކް އަޒީޒް ވިދާޅުވެއްޖެ. އެޕޮއިންޓްމަންޓް އުސޫލުން ކޮވިޝީލްޑް ވެކްސިންގެ ފުރަތަމަ ޑޯޒް ޖަހާފައިވާ ފަރާތްތަކުގެ ތެރެއިން ދެވަނަ ޑޯޒް ނުޖެހި ތިބި ފަރާތްތަކަށް ވެކްސިން ޖަހަން މިއަދު ފަށާއިރު، ވެކްސިން ޖެހުމަށް އެޕޮއިންޓްމަންޓް ދެމުން ގެންދާނީ ފުރަތަމަ ޑޯޒް ޖެހި ތަރުތީބުން ކުރިން ޖެހި މީހުންނަށް އިސްކަން ދީގެން ކަމަށް އެޗްޕީއޭއިން ރޭ ވަނީ ބުނެފަ. މަބްރޫކް ވިދާޅުވީ، ބައެއް ފަރާތްތަކުން އެޕޮއިންޓްމަންޓެއް ނެތި ވެކްސިން ޖެހުމަށް ވެކްސިން ސެންޓަރުތަކަށް ދާކަމަށާ، ނަމަވެސް އެޕޮއިންޓްމަންޓް ނުލިބި ވެކްސިން ސެންޓަރުތަކަށް ދިޔަ ނަމަވެސް ވެކްސިން ޖަހާ ނުދެވޭނެ ކަމަށް. އެޕޮއިންޓްމަންޓް ދޫކުރުމަށް ހުރިހާ ފަރާތްތަކަށް ވެސް އެޗްޕީއޭއިން ގުޅާނެ ކަމަށާ، އެޕޮއިންޓްމަންޓް ދޫކުރަމުން އަންނާނީ ފެބްރުއަރީން ފެށިގެން ވެކްސިން ޖެހި ފަރާތްތަކަށް ކަމަށް. ކޮވިޝީލްޑް ވެކްސިން ހުސްވާން ފެށުމުން މިދިޔަ މޭ މަހު 4 ވަނަ ދުވަހުން ފެށިގެން އެ ވެކްސިންގެ ދެވަނަ ޑޯޒް ޖެހުން އޮތީ ހުއްޓާލެވިފަ. ރާއްޖޭން ބޭރުން އަންނަ މީހުން ކަރަންޓީން ވާން ހޮޓަލް އަދި ގެސްޓް ހައުސް ހޯދަން ހެލްތް މިނިސްޓްރީން އިއުލާންކޮށްފި. ހެލްތް މިނިސްޓްރީން ކުރި އިއުލާނެއްގަ ބުނީ، ރާއްޖޭން ބޭރުން އަންނަ ފަރާތްތަކުން ކަރަންޓީން ވުމަށް ހޮޓަލް، ގެސްޓް ހައުސް ފަދަ ތަންތަން ހަމަޖެއްސުމަށް ބޭނުންވާތީ، ޝައުގުވެރިވާ ފަރާތްތައް ހޯދަން ބޭނުންވާ ކަމަށް. އެކަމަށް ޝައުގުވެރިވާ ފަރާތްތަކުން 5 ޖުލައި ވާ ހޯމަ ދުވަހުން ފެށިގެން ސަރުކާރު ބަންދު ނޫން ކޮންމެ ދުވަހެއްގެ ހެނދުނު 10 ގަޑި 0 މިނިޓުން 2 ގަޑި 0 މިނިޓާ ދޭތެރޭ ހެލްތް އެމަޖެންސީ އޮޕަރޭޝަން ސެންޓަރ ހިންގަމުން އަންނަ ދަރުބާރުގެއަށް ވަޑައިގެން ޕްރޮޕޯސަލް ހުށައެޅުމަށް ވަނީ އެދިފަ. ނަމަވެސް ކަރަންޓީން ވަނީ ރާއްޖެއަށް އަންނަ ދިވެހިންތޯ ނުވަތަ ބިދޭސީން ކަމެއް އިއުލާންގަ ހާމަކޮށްފައެއް ނުވޭ. ކޮވިޑް-19 ރާއްޖެ ފުރަތަމަ ފެތުރިގެން އައިރު ކަރަންޓީން ވަމުން އައީ ހެލްތް މިނިސްޓްރީން ހަމަޖެއްސި ތަނެއްގަ. ނަމަވެސް ފަހުން އައިސް އަމިއްލައަށް ބޭނުންވާ ތަންތަނާ ގޭގޭގަ ކަރަންޓީންވުމުގެ ފުރުސަތު ވަނީ ދީފަ. ރާއްޖޭން ބޭރުން އަންނަ ފަތުރުވެރިން ފިޔަވާ އެހެން އެންމެން ކަރަންޓީން ވާން އަންގާފަ އޮންނަ އިރު، ބޭރުން އަންނަ ދިވެހިން ކަރަންޓީނު ނުވެ އާއްމުކޮށް ނިކުމެ އުޅޭ މައްސަލައަކީ ބޮޑު މައްސަލައެއް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަޤާމަށް އަނެއްކާވެސް އަލުން ކުރިމަތިލުމަށް ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހުން ހުޅުވާލައިފި. އިންފޮމޭޝަން ކޮމިޝަނަރ ކަމަށް ކުރިމަތިލާން ތިންވަނަ ފަހަރަށް ހުޅުވާލިއިރު، މިދިޔަ އޭޕްރީލް މަހުގެ ތެރޭގަ ރައީސަށް ފެނިވަޑައިގަންނަވާ ތިން ބޭފުޅެއްގެ ނަން މަޖިލީހަށް ފޮނުއްވި. ނަމަވެސް އެ ނަންތައް ދިރާސާ ކުރެއްވި މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން ނިންމީ އެއްވެސް ނަމަކަށް ރުހުން ދޭން ނުފެންނަ ކަމަށް. ކޮމިޝަނަރުގެ މަޤާމަށް ކުރިމަތިލާން ތިންވަނަ ފަހަރަށް ހުޅުވާލީ އެންމެ ފަހުން ފޮނުވި ތިން ނަމަށް ރުހުން ދޭން ނުފެންނަ ކަމަށް ކޮމިޓީން އެންގުމާ ގުޅިގެން މިއަދު. ރައީސް އޮފީހުން ބުނީ، އެ މަޤާމަށް ކުރިމަތިލާ މީހުންގެ ފޯމްތައް ބަލައިގަތުން ކުރިއަށްދާނީ ޖުލައި މަހުގެ 12 އަދި 13 ވަނަ ދުވަހުގެ ހެނދުނު 10 ގަޑި 30ން މެންދުރު 12 ގަޑި 30އަށް ރައީސް އޮފީހުން ކަމަށް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަޤާމަށް ކުރިމަތިލުމަށް އެދޭ ފޯމް ރައީސް އޮފީހުގެ އިތުރުން ރައީސް އޮފީހުގެ ވެބްސައިޓުން ޑައުންލޯޑް ކުރެވޭނެ ކަމަށް ވެސް ރައީސް އޮފީހުން ބުނޭ. އިންފޮމޭޝަން ކޮމިޝަނަރަކީ މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ ހައްގުގެ ގާނޫނު މަތިކޮށްފައިވާ ޒިންމާތަކާ، ކަމާބެހޭ އެހެނިހެން ގާނޫނުތަކާ، ގަވާއިދުތަކުގެ ދަށުން އުފުލަންޖެހޭ ޒިންމާތަކުގެ ބޭނުމަށް ސީދާ ރައްޔިތުންގެ މަޖިލީހަށް ޖަވާބުދާރީވާންޖެހޭ މިނިވަން ބޭފުޅެއް. އިންފޮމޭޝަން ކޮމިޝަނަރުގެ މަޤާމު ހުސްވީ ކުރިން އެ މަޤާމުގަ ހުންނެވި ހުސެން ފިޔާޒް މޫސާ މިދިޔަ މާޗް މަހުގެ 21 ވަނަ ދުވަހު އިސްތިއުފާ ދެއްވުމާ ގުޅިގެން. ނޫހެއްގަ ޝާއިޢުކުރާ ކޮންޓެންޓަކާ ގުޅޭ މައްސަލައެއް ބަލައިދޭން އިންޑިއާ ހައިކޮމިޝަނުން އެދޭނަމަ، އެކަން ކުރަން ޖެހެނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށް ކަމަށާ، މިހާތަނަށް މިނިސްޓްރީން އެފަދަ އެއްވެސް މައްސަލައެއް ބަލައިދިނުމަށް މީޑިއާ ކައުންސިލަށް ހުށަހަޅާފަ ނުވާ ކަމަށް މޯލްޑިވްސް ޖާނަލިސްޓް އެސޯސިއޭޝަނުން ބުނެފި. އިންޑިއާ ހައިކޮމިޝަނުން މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މެމްބަރުން މެދުވެރިކޮށް، މީޑިއާއެއްގެ މައްސަލައެއް ބަލައިދިނުމަށް މީޑިއާ ކައުންސިލްގަ އެދިފައިވާ ކަމުގެ ޝަކުވާ އެ ޖަމިއްޔާއަށް ލިބިފައިވާތީ، އެ ޖަމިއްޔާއިން ވަނީ ކަންބޮޑުވުން ފާޅުކޮށްފަ. އެ ޖަމިއްޔާއިން ބުނީ، ނޫހެއްގަ ޝާއިޢުކުރާ ކޮންޓެންޓަކާ ގުޅޭ މައްސަލައެއް ބަލައިދޭން އިންޑިއާ ހައިކޮމިޝަނުން އެދޭނަމަ، އެކަން ކުރަންޖެހޭނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށްކަމަށް ގަބޫލުކުރާ ކަމަށް. އޭގެ ބަދަލުގަ މިނިވަން މުއައްސަސާތަކުގެ ކޮމިޓީން އެމްއެމްސީއަށް ސިޓީއެއް ފޮނުވާ، އެ މައްސަލަ ބަލައިދޭން އެދިފައިވާ ކަމުގެ މައުލޫމާތު އެ ޖަމިއްޔާއަށް ލިބިފައިވާކަން ފާހަގަކުރަމުން، އެ ޖަމިއްޔާއިން ބުނީ، އެއީ މީޑިއާގެ އެތިކަލް މައްސަލަ ބެލުމުގަ އަމަލުކުރާ އެންމެހާ ބެސްޓް ޕްރެކްޓިސްތަކާ ހިލާފު ކަމެއް ކަމަށާ، އެމްއެމްސީ އޯވަސީ ކުރުމުގެ މެންޑޭޓް އޮންނަ ކޮމިޓީއިން މީޑިއާއެއްގެ މައްސަލަ ބަލައިދޭން އެ ކައުންސިލްގަ އެދުމަކީ ގަބޫލުކުރެވޭނެ ކަމެއް ނޫން ކަމަށް. މީޑިއާގެ އެތިކަލް މައްސަލަތައް އޮންނަ އުސޫލުގެ ތެރެއިން ބެސްޓް ޕްރެކްޓިސްއާ އެއްގޮތަށް ކުރިއަށް ގެންދިއުމަށާ، ގާނޫނު އަސާސީން ލިބިދޭ ނޫސްވެރިކަމުގެ ހައްގަށް ހުރަސް އެޅޭ ގޮތަށް އެއްވެސް ފަރާތަކުން އަމަލު ނުކުރުމަށް އެ ޖަމިއްޔާއިން ވަނީ ގޮވާލާފަ. އޭގެ އިތުރުން މީޑިއާތަކުން ވެސް ކޮންޓެންޓް ޝާއިޢުކުރުމުގަ ޒިންމާދާރުވެ، ނޫސްވެރިކަމުގެ އަހްލާގީ މިންގަނޑު އެންމެ މަތީ ދަރަޖައެއްގަ ހިފެހެއްޓުމަށް އެންމެހާ ނޫސްވެރިންނަށް އެ ޖަމިއްޔާއިން ވަނީ އިލްތިމާސްކޮށްފަ. ރާއްޖޭގަ ހުންނަ އިންޑިއާ ހައިކޮމިޝަނާ ޑިޕްލޮމޭޓުންގެ ކަރާމާތަށް އުނިކަން ލިބޭ ގޮތަށް މީޑިއާތަކުން ނަފްރަތު އުފައްދާ ކަމަށް ކުރާ ތުހުމަތާ ގުޅިގެން، ރާއްޖޭގެ މީޑިއާތަކުގެ އެޑިޓަރުން ހިމެނޭ ޖަމިއްޔާ އެޑިޓާސް ގިލްޑްއިން ވެސް ވަނީ ކަންބޮޑުވުން ފާޅުކޮށް ނޫސްބަޔާނެއް ނެރެފަ. އެޑިޓާސް ގިލްޑްއިން ބުނީ، ރާއްޖޭގަ ހިންގާ ނޫސް މަޖައްލާތަކަކީ ރާއްޖޭގެ ގާނޫނާ ގަވާއިދުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން ނެރޭ ނޫސް މަޖައްލާތަކެއް ކަމުން، ރާއްޖޭގެ ނޫހެއްގަ ޝާއިޢުކުރި ލިޔުމަކާ ގުޅޭގޮތުން އެކަމުގެ ނުތަނަވަސްކަމެއް އޮތްނަމަ، އެކަމަކަށް ހައްލު ހޯދުމަށް އިންޑިއާ ހައިކޮމިޝަނުން އެދެން ޖެހޭނީ ފޮރިން މިނިސްޓްރީ މެދުވެރިކޮށްކަމަށް. އެހެންނަމަވެސް، އެ މައްސަލަ ރައްދުވާ ޑިޕްލޮމޭޓް ސީދާ ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރަށް ގުޅުއްވުމަކީ، ވިއެނާ ކޮންވެންޝަންގެ 41 ވަނަ މާއްދާ ތަންދޭ ކަމެއް ނޫން ކަމަށާ، އެއީ ވިއެނާ ކޮންވެންޝަނާ ހިލާފަށް ރާއްޖޭގެ ދާހިލީ ކަންކަމަށް ނުފޫޒު ފޯރުވުން ކަމުގަ ދެކޭ ކަމަށް އެ ބަޔާނުގަ ބުނެފައިވޭ. އެ ކޮމިޓީގެ މުގައްރިރު އަދި އައްޑޫ މީދޫ ދާއިރާގެ މެމްބަރު ރޮޒައިނާ އާދަމް އެމްޑީޕީ ވަޓްސްއެޕް ގުރޫޕަށް ފޮނުވި މެސެޖެއްގަ ވަނީ، އިންޑިއާގެ ޑެޕިއުޓީ ހައި ކޮމިޝަނަރު އެކަމަނާ ގުޅުއްވާ މީޑިއާގަ އެބޭފުޅާ ބަދުނާމުކޮށް ދައްކާފަ ހުރި ޕާސަނަލް ވާހަކަތަކުގެ ސަބަބުން އެބޭފުޅާގެ ސެކިއުރިޓީއާ ދޭތެރޭވެސް ކަންބޮޑުވާ ކަމަށް ވިދާޅުވި ކަމަށް ވިދާޅުވެފަ. އެޑިޓާސް ގިލްޑްއިން ބުނީ، ކޮމިޓީގެ މުގައްރިރުގެ ބަހުން ޑިޕްލޮމޭޓް ސީދާ މުގައްރިރަށް ގުޅުއްވިކަން ސާފުވާ ކަމަށް. އަދި އެ މައްސަލާގަ އިންޑިއާގެ ޑިޕްލޮމޭޓެއްގެ ކޯލާ ގުޅިގެން ރައްޔިތުންގެ މަޖިލީހުގެ މިނިވަން މުއައްސަސާތަކާ ބެހޭ ކޮމިޓީގެ މުގައްރިރު އަމިއްލައަށް އެ މައްސަލާގަ މީޑިއާ ޖަވާބުދާރީ ކުރެވުމަށް މޯލްޑިވްސް މީޑިއާ ކައުންސިލަށް އެންގުމަކީ ވެސް ޑިމޮކްރަސީއާ ބީރައްޓެހި އުސޫލެއްކަން ފާހަގަކުރާ ކަމަށް ބުނެފައިވޭ. އަދިވެސް ކުރިއަށް އިތުރު ޚަބަރުތަކެއް އެބަހުރި. އެ ޚަބަރުތަކާއެކު އިސްތިހާރުގެ ވަގުތުކޮޅަކަށްފަހު ބައްދަލުކޮށްލާނަން. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދަ ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ކައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިންނޭ އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނިކޮށް ތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮން ގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ފެނުގެ ހަރަދު ކުޑަކުރަން ބައިވަރު ގޮތްގޮތް ހުންނަކަން އިނގޭތަ؟ މިސާލަކަށް ޕާސްތާ ކައްކާފަ ހުންނަ ފެނުން ބިސް ކެއްކުން. ބިސް ކައްކާފަ ހުންނަ ފެން ގަހަށް ދިނުން. އޭސީ ފެން ބޭނުން ކޮށްގެން މޮޕް ކުރުން. އެއްޗަކަށް ފެން އަޅާފަ ތަރުކާރިއާ މޭވާ ދޮވުން. ފެނާ މެދު ވިސްނަމާ. އިސްރާފް ނުކުރަމާ. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ. މީޑިއާނެޓް މަލްޓި ސްކްރީން. މި އެޕްލިކޭޝަނުން ފޯނު، ޓެބްލެޓް އަދި ލެޕްޓޮޕް ބޭނުންކޮށްގެން ލައިވް ޓީވީ ޗެނަލްސް، ފިލްމް އަދި ސީރީސް ބަލާލި. ޗެނަލްސްތައް ޕޯޒްކޮށް ރިވައިންޑް ވެސް ކުރެވޭނެ. ހަތަރު ދުވަހުގެ ޕްރޮގްރާމްސް ކެޗަޕް ކުރެވޭނެ. އެތައް ބައިވަރު އެކްސްކްލޫސިވް ފިލްމްސް އަދި ސީރީސްތަކާއެކު މީޑިއާނެޓް ކަސްޓަމަރުންނަށް ލައިވް ޓީވީ ޗެނަލްސް ހިލޭ ބަލާލެވޭނެ. މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑްކޮށް، ރެޖިސްޓަރ ކުރުމަށްފަހު ހަމަ ކޮންމެ މީހަކަށްވެސް ބަލާލެވޭނެ. އެޕަލް އެޕް ސްޓޯ އަދި ގޫގުލް ޕްލޭ ސްޓޯއިން މީޑިއާނެޓް މަލްޓި ސްކްރީން ޑައުންލޯޑް ކޮށްލަން. ޚަބަރު ބަލަމުން ގެންދާ ފަރާތްތަކަށް އަނެއްކާވެސް މަރުޙަބާ ދަންނަވަން. ފާހަގަކުރެވޭ އިތުރު ޚަބަރުތަކަށް ބަލާލާއިރު، އިންޑިއަން ހައި ކޮމިޝަން ގޮއްވާލާނެ ކަމަށް ބުނި މީހަކު ހައްޔަރުކޮށް، ކޮމިޝަންގެ ސެކިއުރިޓީ ވަރުގަދަކޮށްފި. ދިވެހިރާއްޖޭގަ ހުންނަ އިންޑިއަން ހައި ކޮމިޝަން ގޮއްވާލާނެ ކަމަށް ބުނެ ޓުވީޓް ކޮށްފައިވާ މައްސަލައާ ގުޅިގެން، ކޯޓު އަމުރެއްގެ ދަށުން ހޮނިހިރު ދުވަހުގެ ރޭ ފުލުހުން ހައްޔަރުކުރީ 42 އަހަރުގެ ދިވެހި ފިރިހެނެއް. މި މައްސަލަ ސީރިއަސް މައްސަލައެއްގެ ގޮތުގަ ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ ސީރިއަސް އެންޑް އޯގަނައިޒްޑް ކްރައިމް ޑިޕާޓްމަންޓުން ތަހުގީގު ކުރަމުންދާއިރު، މި އިންޒާރާ ގުޅިގެން އިންޑިއަން ހައިކޮމިޝަނާ ޗައިނާ އެމްބަސީގެ ސެކިއުރިޓީ މިހާރު ވަނީ ވަރުގަދަކޮށްފަ. ސޯޝަލް މީޑިއާއާ އަދި އެނޫންވެސް ވަސީލަތްތައް ބޭނުންކޮށްގެން މީހުންނަށް އަނިޔާވެރިވުމަށާ، މުދަލަށާ ތަކެއްޗަށް ގެއްލުން ދިނުމަށް ގޮވާލުމާ، އެފަދަ އަމަލުތަކަށް ތަރުހީބު ދޭ ފަރާތްތަކުން އެކުރަނީ ޖިނާއީ ކުށެއްކަން ހަނދާންކޮށްދޭ ކަމަށާ، އެފަދަ އަމަލުތައް ހިންގާ ފަރާތްތަކުގެ މައްސަލަ ދިވެހި ފުލުހުންގެ ހިދުމަތުން ތަހުގީގުކޮށް، އަޅަންޖެހޭ ފިޔަވަޅުތައް އަޅާނެ ކަމަށް ފުލުހުން ބުނޭ. ހައިކޮމިޝަން ގޮއްވާލާނެ ކަމުގެ އިންޒާރު ދިން މީހަކު ހައްޔަރުކޮށްފާ މިވަނީ، ރާއްޖޭގަ ހުންނަ އިންޑިއާ ހައިކޮމިޝަނާ ޑިޕްލޮމޭޓުންގެ ކަރާމާތަށް އުނިކަން ލިބޭ ގޮތަށް، މީޑިއާތަކުން ނަފްރަތު އުފައްދާ ކަމަށާ، އިންޑިއާގެ ޑެޕިއުޓީ ހައިކޮމިޝަނަރު ބަދުނާމްކޮށް ދައްކާފާ ހުރި ޕާސަނަލް ވާހަކަތަކުގެ ސަބަބުން އެބޭފުޅާގެ ސެކިއުރިޓީއާ ދޭތެރޭވެސް ކަންބޮޑުވާ ކަމަށް ވިދާޅުވެ، އެ މައްސަލަ ބަލާދިނުމަށް ފޮރިން މިނިސްޓްރީގަ އެދިފާވާ ދަނޑިވަޅެއްގަ. ފުލުހުން ވެސް ދަނީ އެ މައްސަލަ ބަލަމުން. އިންޑިއާ ހައިކޮމިޝަނުން ރާއްޖޭގެ ފޮރިން މިނިސްޓްރީއަށް މި މަހުގެ 1 ވީ ބުރާސްފަތި ދުވަހު ފޮނުވާފާވާ ސިޓީގަ ބުނީ، ސޯޝަލް މީޑިއާގެ އެކި ޕްލެޓްފޯމްތަކާ ނޫސްތަކުން އެ ހައިކޮމިޝަނާ އެ މިޝަންގެ ހެޑް އަދި ޑިޕްލޮމެޓިކް މުވައްޒަފުންގެ އަބުރަށް ގެއްލުން ދެމުންދާކަން ސަރުކާރުގެ ސަމާލުކަމަށް ގެންނަ ކަމަށް. އަދި އެފަދަ ހަމަލާތައް ތަކުރާރުވަމުންދާނަމަ، ހައިކޮމިޝަންގެ މަސައްކަތްތަކަށް ބުރޫ އަރާފާނެ ކަމަށް ސިޓީގަ ބުނެފާވޭ. މީގެ އިތުރުން ދެ ފަރާތަށްވެސް ފައިދާވާގޮތަށް ޒަމާނުއްސުރެ އިންޑިއާއާ ރާއްޖެއާ ދެމެދު އޮތް ގުޅުމަށް އަސަރުކޮށްފާނެ ކަމުގެ އިންޒާރުވެސް އެ ސިޓީގަ ދީފާވޭ. އެހެންކަމުން ބޭރުގެ ޑިޕްލޮމެޓުންނަށް އެމީހުން ތިބޭ ގައުމަކުން ރައްކާތެރިކަން ދޭން ޖެހޭނެ ކަމަށާ، އެ ޑިޕްލޮމެޓުންނަށް އެއްވެސް ގެއްލުމެއް ލިބިދާނެ ފަދަ ކަންކަމުން ސަލާމަތްކުރުމަށް އެ ގައުމެއްގެ ސަރުކާރުން ފިޔަވަޅު އަޅާދޭން ޖެހޭނެ ކަމަށް ވިއެނާ ކޮންވެންޝަން އޮން ޑިޕްލޮމެޓިކް ރިލޭޝަންގެ 29 ވަނަ މާއްދާގަ ވާގޮތުގެ މަތިން އެފަދަ ފަރާތްތަކާ މެދު ފިޔަވަޅު އަޅާދިނުމަށް ވަނީ އެދިފަ. އިތުރު ޚަބަރަކަށް ބަލާލާއިރު، ޖިންސީ ކުށުގެ ދައުވާތަކެއް ކޮށްފަވާ ކުރީގެ ޓޫރިޒަމް މިނިސްޓަރ އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަން ކްރިމިނަލް ކޯޓުން ނިންމި ނިންމުން ދައުލަތުން ހައިކޯޓްގަ އިސްތިއުނާފް ކުރުމުން އެ ކޯޓުން އެ މައްސަލަ ބަލާގެންފި. ކްރިމިނަލް ކޯޓްގެ ނިންމުން ހައިކޯޓްގަ އިސްތިއުނާފް ކުރަން ދައުލަތުން ހުށައެޅީ މިދިޔަ ހަފްތާގަ. ހައިކޯޓުން ބައެއް މީޑިއާތަކަށް ބުނީ އެ މައްސަލަ މިހާރު އެ ކޯޓުން ބަލާގަނެ ރަޖިސްޓްރީ ކޮށްފަވާ ކަމަށް. އަލީ ވަހީދުގެ ޝަރީއަތް އޮންލައިންކޮށް ބާއްވަން ނިންމާ އެގޮތަށް މިހާރު ވަނީ އެއް އަޑުއެހުން ބާއްވާފަ. ކްރިމިނަލް ކޯޓްގެ އެދުމުގެ މަތިން އަލީ ވަހީދަށް ވަނީ ޔޫކޭގަ ހުންނަ ދިވެހި ހައިކޮމިޝަނަށް ވަޑައިގެން އަޑުއެހުމުގަ ބައިވެރިވެވޭނެ ގޮތް ހަމަޖައްސާދީފަ. ކްރިމިނަލް ކޯޓުން ކުރިން ބުނެފަނީ އޮންލައިންކޮށް ޝަރީއަތް ބާއްވަން ގާޒީ ހަސަން ސައީދު ނިންމެވީ، ސްޕްރީމް ކޯޓުން އެކުލަވާލާފަ ވީޑިއޯ އަދި އޯޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ކުރުމާ ބެހޭ ގަވާއިދުގެ ދަށުން ކަމަށް. ޕީޖީން އެ މައްސަލަ އިސްތިއުނާފް ކުރީ ވީޑިއޯ ކޮންފަރެންސް މެދުވެރިކޮށް ޝަރީއަތް ހިންގުމަކީ ހަދާފަ ގަވާއިދުތަކާ އެއްވެސް ހާލަތަށް އަލީ ވަހީދުގެ މައްސަލަ ނުފެތޭ ކަމަށް ބުނެ. ޖިންސީ ގޯނާގެ ގިނަ މައްސަލަތަކެއްގެ ތަޙްޤީޤު ފެށުމާއެކު އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފެހެއްޓި. ނަމަވެސް ފަހުން އޭނާ ވަނީ ބޭސް ފަރުވާއަށް ރާއްޖޭން ބޭރަށް ފުރަން ޖެހޭ ކަމަށް ބުނެ ކޯޓުން ޕާސްޕޯޓް ދޫކޮށްލާދިނުމަށް އެދިފަ. ކޯޓުން ޕާސްޕޯޓް ދޫކޮށްފަނީ ޔޫތު މިނިސްޓްރީގެ ކުރީގެ ސްޓޭޓް މިނިސްޓަރ އަސަދު އަލީ އަޑްބަރޭ ޒިންމާވާ ގޮތަށް ޖާމިނުވާ އެއްބަސްވުމެއް ކޯޓަށް ހުށަހަޅައިގެން. އެ ޖާމިނުގަ ވާގޮތުން އޭނާ 4 މަސް ތެރޭ އެނބުރި އަންނަން ޖެހޭނެ. ނަމަވެސް އޭނާ އެނބުރި އައިސްއެއް ނުވާކަން ފާހަގަކުރެވޭ. އަލީ ވަހީދަށް ކުރެވޭ ދައުވާގެ ފުރަތަމަ އޮންލައިން އަޑުއެހުން ބޭއްވީ ނިމުނު މޭ މަހުގެ 21 ވަނަ ދުވަހު. އޮންލައިން އަޑުއެހުމަކަށްފަހު ޕީޖީން ނެރުނު ބަޔާނެއްގަ ބުނީ އަލީ ވަހީދު އޮންލައިންކޮށް ޝަރީއަތުގަ ބައިވެރިވީ އޭނާ ހުރި ތަން ސާފު ނުވާގޮތަށް ކަމަށާ އެ ހުރި ތަން ސާފުވާގޮތަށް ޝަރީއަތް ގެންދިއުން ނޫން ގޮތަކަށް ޝަރީއަތް ގެންދަން ދައުލަތުން އިއުތިރާޒް ކުރި ކަމުގަ. އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން ނެރެފަ އަމުރު ބާތިލްކޮށްލުމުން އޭނާ ބޭސް ފަރުވާއެއް ކަމަށް ބުނެ ތުރުކީއަށް ފުރާފަނީ ފެބްރުއަރީ މަހު. އަލީ ވަހީދުގެ ޕާސްޕޯޓް ހިފަހައްޓަން ނެރުނު އަމުރު ބާތިލްކޮށްފަނީ އަލީ ވަހީދުގެ ސިއްހީ ހާލަތާ ގުޅޭގޮތުން އޭނާ ހުށަހެޅި ލިޔުންތަކެއްގެ މައްޗަށް ބިނާކޮށްގެން. ކޮވިޑާ ގުޅިގެން ރާއްޖޭގަ އިއުލާންކޮށްފަ ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު އިތުރު 1 މަސް ދުވަހުގެ މުއްދަތަށް ދިގު ދަންމާލައިފި. ކޮވިޑާ ގުޅިގެން ރާއްޖޭގަ ކުއްލި ނުރައްކަލުގެ ހާލަތު ފުރަތަމަ އިއުލާން ކުރީ މިދިޔަ އަހަރުގެ މާޗް މަހުގެ 12 ވަނަ ދުވަހު. މިއީ މި ހާލަތުގެ މުއްދަތު ދިގުދަންމާލި 15 ވަނަ ފަހަރު. މިފަހަރު ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު ދިގުދަންމާލާފަ ވަނީ އޮގަސްޓް މަހުގެ 3 ވަނަ ދުވަހާ ހަމަޔަށް. ސިއްހީ ކުއްލި ނުރައްކަލުގެ ހާލަތު 15 ވަނަ ފަހަރަށް ދިގުދަންމާލާފަ ވާއިރު، ނިމިދިޔަ މޭ މަހާ ޖޫން މަހަކީ ކޮވިޑް-19 ރާއްޖެއިން ފެނުނު ފަހުން އަދި މިހާތަނަށް އެންމެ ހާލަތު ގޯސް ދެ މަސް. ނަމަވެސް މިހާރު ކޮވިޑްގެ ހާލަތު އަންނަނީ ރަނގަޅުވަމުން. ރާއްޖެއިން މިހާތަނަށް 74,074 މީހުންނަށް ކޮވިޑް ޖެހިފައިވާއިރު، އޭގެ ތެރެއިން 70,355 މީހަކު ވަނީ ބަލިން ރަނގަޅުވެފަ. އެކްޓިވް ކޭސްތަކުގެ އަދަދު މިހާރު އުޅެނީ 3359ގަ. ރާއްޖެއިން ކޮވިޑްގަ މަރުވި މީހުންގެ ޖުމްލަ އަދަދު ވަނީ 213އަށް އަރާފަ. ރިސޯޓެއްގަ ވެލާ ނަގައިގެން އަމިއްލަ ފައިދާއަށް ބޭނުންކުރާ ކަމުގެ މައްސަލަތަކެއް ފެންމަތިވެއްޖެ. އެކަމުގެ ކަންބޮޑުވުން ސޯޝަލް މީޑިއާގަ ފާޅުކުރީ އެތަނުގެ ކުރީގެ މުވައްޒިފެއް. އޭނާ ބުނީ އައިޑެނިޒް ނަމަކަށް ކިޔާ ޓަރކިޝް ކޮންސްޓްރަކްޝަން ކޮމްޕެނީން ހިންގާ އަޔާޑާ ރިސޯޓް މޯލްޑިވްސްގަ އޭނާ މަސައްކަތްކުރީ ސަރފިން އިންސްޓްރަކްޓަރެއްގެ ވަޒީފާގަ ކަމަށް. އެހެން ނަމަވެސް، ހިމާޔަތްކޮށްފަވާ ވެލާ ފަދަ ދިރޭ އެއްޗެއްގެ ނަހަމަ ބޭނުން ހިފަމުންދާތީ، އެކަން ހުއްޓުމަށް ކުރި މަސައްކަތުން އޭނާގެ ވަޒީފާ މިހާރު ވަނީ ގެއްލިފަ ކަމަށް. އޭނާ ބުނީ، އެ ރިސޯޓުން ކައިރި އެހެން ރަށްތަކުން ވެލާ ބިސް ނަގައިގެން ގެނެސް، ފޮޅި އަޅައިގެން ކެއުމަށް ބޭނުންކުރަމުންދާ ކަމަށާ، އެއްބައި ވެލާ ގެސްޓުންނަށް އަތްލާ ކުޅެން ވެސް ދޭ ކަމަށް. އެއީ ކުޅިވަރެއްގެ ގޮތަށް ހަދައިގެން އޭގެން އެ ރިސޯޓުން ނަފާ ހޯދަމުންދާއިރު، ވެލާ އަތްލާ ކުޅެން ގެންގުޅުމުން އެތަކެތި ދިރިހުރުމަށް ހުރަސް އެޅޭ ކަމަށް އޭނާ ބުނޭ. އެ ވެލާތައް ބަހައްޓާފަ ހުންނަނީ އެ ރިސޯޓްގެ ކޮޓަރީގަ ކަމަށް އޭނާ ވަނީ ބުނެފަ. ވެލާ ބިސް ނަގައިގެން އައިސް ރޫމްގަ ބެހެއްޓުމަށްފަހު ވިއްސައިގެން ރިސޯޓަށް އަންނަ މުވައްޒަފުން ކުޅެ ހެދުމަށް ދޫކޮށްލާ އެއްޗެހީގެ ދިރިހުރުމަށް ސީދާ ހުރަސް އެޅޭ ފަދަ ގޮތަކަށް އަމަލު ކުރަމުންދާތީ، އޭނާ ވަނީ އެކަން އެ ރިސޯޓްގެ މެނޭޖްމަންޓްގެ ސަމާލުކަމަށް ވެސް ގެނެއްސަ. އޭނާ ބުނީ އޭގެ ފަހުން އެކަމަކީ ރިސޯޓްގެ އެޗްއާރް މެނޭޖަރާ ޖެނެރަލް މެނޭޖަރަށް ވެސް މާކުރިން އެނގިގެން ހިނގާ ކަމެއްކަން އެނގުނު ކަމަށް. އެހެންކަމުން އެ ރިސޯޓްގެ މަތީ ބޭފުޅުންގެ އެއްބާލުމެއް އެކަމަށް ލިބިފައެއް ނުވޭ. އޭގެ ފަހުން ވެސް އެކަން ތަކުރާރުވަމުންދާތީ އެންވަޔަރަންމަންޓް ޕްރޮޓެކްޝަން އެޖެންސީ، އީޕީއޭއިން އަންގާފަވާނެ ކަމަށާ، އެކަންކަން ތަޙްޤީޤުކުރަމުންދާ ކަމަށް އީޕީއޭއިން އޭނާއަށް ދެއްވި ޖަވާބުގަ ބުނި ކަމަށް ވެސް އޭނާ ބުނޭ. މިކަމާ ގުޅިގެން އީޕީއޭގެ ބަހެއް ހޯދުމަށް ސީއެންއެމްއިން ގުޅުމުން ފޯނަށް ޖަވާބު ދީފައެއް ނުވޭ. މިކަމާ ގުޅިގެން އޭނާގެ ވަޒީފާ ގެއްލުނު ކަމަށް އޭނާ ބުނާއިރު، ވަޒީފާއިން ކަނޑާލި ސަބަބަކަށް އެ ރިސޯޓުން ބުނެފަނީ އޭނާއަށް އިތުބާރު ނުކުރެވޭ ކަމަށް. މިއީ އޭނާއަށް މީގެ ދެމަސް ދުވަސް ކުރިން ތަޖުރިބާ ކުރެވުނު ކަމެއް ނަމަވެސް، އަދިވެސް އެ ރިސޯޓްގަ އެކަން ހިނގަމުންދާކަން އޭނާ ކަށަވަރުކޮށްދިން. މި ތުހުމަތަކާ ގުޅިގެން އަޔާޑާ މޯލްޑިވްސް ރިސޯޓްގެ ބަހެއް ހޯދުމަށް ސީއެންއެމްއިން ކުރި މަސައްކަތުން އެކަން ވަނީ ކާމިޔާބުވާގޮތް ނުވެފަ. އަޔާޑާ މޯލްޑިވްސްގަ މެރިން ބަޔޮލޮޖިސްޓެއް ނުހުންނަކަން އޭނާ ފާހަގަކުރަމުން އޭނާ ބުނީ، އެ ވެލާތައް ބަލަހައްޓަނީ އެރަށުގެ ވޯޓަރ ސްޕޯޓްސްގަ ހަރަކާތްތެރިވާ މީހުންނާ އެރަށުގަ މަސައްކަތް ކުރާ ބިދޭސީ ދެތިން މީހެއް ކަމަށް. އޭގެ އިތުރުން އެ ރިސޯޓްގަ މިޔަރަށް ކާންދޭކަން ވެސް ވަނީ ހާމަވެފަ. މިޔަރަށް ކާންދިނުމަކީ އެތަކެތި އާއްމުކޮށް ކައިއުޅޭ ތަކެތި ކެއުމާ ދުރުކޮށްދޭ ކަމެއް. އޭނާ އިތުރަށް ބުނީ ފޯ ސީޒަންސް ކުޑަހުރާގަ ވެސް އެކަންކަން ހިނގަމުންދާ ކަމަށް. ނަމަވެސް މިކަމާ ގުޅިގެން ސީއެންއެމްއިން ފޯ ސީޒަންސްއަށް ގުޅާލުމުން އެ ރިސޯޓުން ވަނީ އެކަން ދޮގުކޮށްފަ. ވެލާއަކީ ދުނިޔެއިން ނެތިދިއުމުގެ ބިރު އެންމެ ބޮޑު އެއްޗަކަށްވާއިރު، ރާއްޖޭގަ ވެލާ ބިސް ނެގުމާ ވެލާ ހިފުމަކީ ޤާނޫނީ ގޮތުން ކުށެއް. އަދި އެ ކުށުގެ އަދަބެއްގެ ގޮތުން 3 ލައްކަ ރުފިޔާއާ ހަމަޔަށް ޖޫރިމަނާ ކުރޭ. ވިޔަފާރީގެ ދާއިރާއިން ފާހަގަކުރެވޭ ޚަބަރަކަށް ބަލާލާއިރު، ބޯޑަރު ހުޅުވާލި ކަމުގަ ވިޔަސް އެމީހުން ގެންނަ ޕީސީއާރް ޓެސްޓަކީ ސައްހަ އެއްޗެއްތޯ ބެލެންވާނެ ކަމަށް ނޭޝަނަލް ބޯޓިން އެސޯސިއޭޝަންގެ ނާއިބު ރައީސް އިސްމާއިލް ހަމީދު ވިދާޅުވެއްޖެ. އިސްމާއިލް ވިދާޅުވީ، ސައުތް އޭޝިއާ ޤައުމުތަކަށް ރިވިއު ކުރުމަށްފަހު ވަކިވަކިން ކޮންމެ ޤައުމެއްގެ ބަޔަކަށް ވެސް ހުއްދަ ދިނުމަކީ އޭގެ އޮތް އެންމެ ރަނގަޅު ގޮތް ކަމަށް. އޭނާ ވިދާޅުވީ، މިހާރު ދުނިޔެ ހުޅުވެމުންދާ ކަމަށާ ބަންދުކޮށްފަ އޮތުމުން ދިވެހިރާއްޖެ ވެސް އަދި ދުނިޔޭގެ އެހެން ޤައުމުތަކަށް ވެސް ބޮޑެތި ގެއްލުންތަކެއް ލިބިފަވާ ކަމަށް. އެގޮތުން ސިންގަޕޫރުން ވަނީ ވަރަށް ވަރުގަދަ ނިންމުމެއް ނިންމާފަ ކަމަށާ، އެ ނިންމުމަކީ ކޮވިޑް 19އާއެކު އުޅުން ކަމަށް އޭނާ ބުނި. އިސްމާއިލް ވިދާޅުވީ، ދިވެހިން ވެސް މިކަހަލަ ނިންމުމެއް ނިންމަން ޖެހޭ ކަމަށް. އިސްމާއިލް އިތުރަށް ވިދާޅުވީ، އެބޭފުޅުން މިކަމަށް ތައްޔާރުވެފަވާ ކަމަށާ، ޕޮޒިޓިވް ވެއްޖެ ހާލެއްގަ އަމަލުކުރަން ޖެހޭ އުސޫލުން އެކަން ކުރަމުން ދާނެ ކަމަށް. ދިވެހިރާއްޖޭގަ ޕީސީއާރް ޓެސްޓް ވެރިފައި ކުރެވޭނެ ގޮތެއް ނެތްކަމަށް ފާހަގަކުރައްވަމުން އިސްމާއިލް ވިދާޅުވީ، ޕީސީއާރް ޓެސްޓް ވެރިފައި ކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމަށް. އިސްމާއިލް އިތުރަށް ފާހަގަކުރެއްވީ، ފަތުރުވެރިޔަކު ނެގެޓިވް ޕީސީއާރް ޓެސްޓަކާއެކު ރާއްޖޭގެ ރަށެއްގަ ކަރަންޓީން ނުވެ އުޅެވުނަސް، ދިވެހި ރައްޔިތަކު ރާއްޖޭގެ ރަށަކަށް ގޮސް ޓެސްޓު ހަދައިގެން ދިޔަ ނަމަވެސް، 14 ދުވަސް ވަންދެން ކަރަންޓީން ވާންޖެހުމަކީ އަސްލު އިންސާފެއް ނޫން ކަމަށާ، މިހާރު ލޯކަލް ޓުއަރިޒަމަށް ނެގެޓިވް ޕީސީއާރްއާއެކު ހުޅުވާލަން ވީ ކަމަށް. އިސްމާއިލް ބުނި ގޮތުގަ ދިވެހި ރައްޔިތެއް ހަދާ ޕީސީއާރް ޓެސްޓު މާ ޔަގީން ވާނެ ކަމަށް. ސަބަބެއް ކަމުގަ އިސްމާއިލް ފާހަގަކުރެއްވީ އެ ޓެސްޓު ހަދާފަވާ ކަމުގެ ޔަގީންކަން އޮންނާނެތީ. މިނިސްޓްރީ އޮފް ޓުއަރިޒަމުން ވަނީ މިކަމާ ގުޅޭގޮތުން ސާކިއުލާއެއް ނެރެފަ. ސައުތް އޭޝިއާ ޤައުމެއްގަ ކޮވިޑްގެ ހާލަތު އޮތްގޮތް ބަލާ، އެ ޤައުމެއްގެ ހާލަތު ރަނގަޅު ކަމުގަ ވަނީނަމަ، އެ ޤައުމެއްގެ ރައްޔިތުން ދިވެހިރާއްޖެއަށް އައުމުން އެމީހުންނަށް އޮން އެރައިވަލް ވިސާ 15 ޖުލައި 2021 ވަނަ ދުވަހުން ފެށިގެން ދޫކުރާނެ ކަމަށް އެ ސަރކިއުލާގަ ވޭ. ވޯކް ޕާމިޓް އޮތް ފަރާތަކުން ރާއްޖެ އަންނަ ކަމުގަ ވަނީނަމަ، އެމީހުން އަތުގަ 96 ގަޑިއިރު ނުވާ ޕީސީއާރް ނެގެޓިވް ޓެސްޓް އޮތުމުގެ އިތުރުން، ވެކްސިންގެ ދެ ޑޯޒް ހަމަކުރަން ޖެހޭނެ ކަމަށްވެސް އެ ސަރކިއުލާގަ ބުނެފަވޭ. މީގެ އިތުރުން އެމީހުން ރާއްޖެ އަންނަތާ 48 ގަޑިއިރާ 72 ގަޑިއިރު ތެރޭ ކޮވިޑް ޓެސްޓު ހަދާ، 14 ދުވަސް ވަންދެން ކަރަންޓީނުވުމަށްފަހު އަނެއްކާވެސް އެ ޓެސްޓު ހަދަން ޖެހޭނެ ކަމަށް އެ ސަރކިއުލާގަ ބުނެފަވޭ. އެމްއެމްޕީއާރްސީގެ މެނޭޖިން ޑިރެކްޓަރ ތޮއްޔިބް މުޙައްމަދު ވިދާޅުވީ، ސައުތް އީސްޓް އޭޝިއާގަ ދިވެހިރާއްޖެ އިޝްތިހާރު ކުރަން ކުރަންޖެހޭ މަސައްކަތްތައް ވެސް އަބަދުވެސް ކުރަމުން ދާ ކަމަށް. އެގޮތުން މައި ޓްރިޕް، ތޯމަސް ކުކް އިންޑިއާ އަދި އެހެނިހެން ޓްރެވަލް އެޖެންސީތަކާ ގުޅިގެން ވިޒިބިލިޓީ ކެމްޕޭންގެ އިތުރުން އޮންލައިން ކެމްޕޭން ވެސް ކުރިއަށް ގެންދާ ކަމަށް. މީގެ އިތުރުން ކުރިއަށް އޮތް ދެމަސް ތެރޭގަ ޓްރެވަލް ފެއާ ވެސް ކުރިއަށް ގެންދާނެ ކަމަށް ތޮއްޔިބް ފާހަގަކުރެއްވި. މިހާހިސާބުން ޚަބަރު ދަންނަވާ ނިމުނީ. ޚަބަރު ބެއްލެވުމުގަ އަޅުގަނޑާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލެއްވި ކަމަށްޓަކާ ހުރިހާ ބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. އައްސަލާމު ޢަލައިކުމް. ކަލޯ، ތީތި ތިޔޮން އަރަނީ އައިސް ބަގަކަށް. ހޫދު ބަގާ. ހޫދުބޭންނު، ބަކުރުބޭ، ނެއްލާދޫން މި ގުޅަނީ. ގައިމު އޮޑިވެރި މީހާ ދެރަވާނެ ދޯ ތީގެ ބަނޑުފިލާ ދިޔައިމަ. އެ އެރީ މިހާރު. ދަރިންނޭ އަވަސްކުރޭ، ދަރިން އަވަސްކުރޭ، މިޔޮން އެރީ މިހާރު. ކޯޗެއް ކޮންތާކަށް އެރީތަ؟ ހާޖިބެ ފަހުން ބަން ތިއްތަނިކޮށް އެރީ އައިސް ބަގަކަށް. ބަލަ ތިއްތަނި ކޮތީ ދެބައްރު ބޭރުގައޭ. ކަލެއް ފެނޭ. އަހަ، މިއަށް ފެނޭ ބަރާބަރަށް. މިހިރީނު. މިހާރު ކުލިންޓަން ކޮންގަނޑެއް މި ގަންނަނީ؟ ވާވޭ P30 Pro. Zoom up to 50x. ދަނީތަ؟ އެއްޗެއް ކައިގެނެއް ނުދާނެ. އެހެންތަ؟ އަނެއްކާ ކޯއްޗެއްބާ ކާން ހުރީ؟ މަހުމޫދަށް އެންމެ މީރު ވިޓްސް ނޫޑްލްސް. ބޭބީ، ކޯޗެއް ތި ކައްކަނީ؟ Guess what? އަޅުގަނޑުމެންގެ ފޭވަރިޓް. އޭރުވެސް މިހާރުވެސް އެންމެންގެ މަގްބޫލް ވިޓްސް ނޫޑްލްސް. މާކެޓްކޮށް ޑިސްޓްރިބިއުޓް ކުރަނީ ޑޭޒީ.